おはようございます。おはようございます。 원래 오늘 설교 제목을 하나님이 없다라고 하려고 했습니다. この今日のメッセージの題は神はいない、そういうことを考えたんです。 그랬더니 박영기 목사님께서 그러시면 안 된다고 그래서 바꿨습니다. それでパク先生がこの私のところに連絡して、そういう説教題はおかしいですよ。それでちょっと題をチェンジしました。 우리 신삿포로 성서교회 성도님들은 다 신앙생활을 잘 하실 텐데요. 新札幌聖書教会の皆様は忠実にこの信仰生活をしていると思いますが、 하나님이 없는 것처럼 느껴질 때가 있습니다. 神様はいないんじゃないか、そのように感じる時があると思います。 죽음을 느낄 정도로 아플 때, 도저히 살 수 없을 것 같은 큰 경제적인 어려움을 당했을 때, 가정에 큰 문제가 찾아왔을 때, 그래서 간절히 기도하는데도 아무런 응답이 없을 때 하나님이 없는 것은 아닐까 생각하게 됩니다. 例えばこのとってもつらいこの苦しみがある時、また愛する家族が亡くなった時、経済的に一生懸命頑張っても満たされない時、神様に一生懸命祈っても神様が答えてくれない、そういう時神様がいないんじゃないか、そのように思う時があると思います。 에스더는 에스라 느헤미야와 함께 포로 시대를 배경으로 하는 역사서입니다. エステレはこのエジラとネヘミヤ書とともに捕虜から帰ってきたその歴史書の一つです。 에스라와 느헤미야에는 하나님의 선한 도우심이라는 표현이 있는데 에스더에는 없습니다. エゼラとネヘミヤの場合は神様の良い助け、そういう言葉が御言葉の中に書いてありますけれども、エステの書の中にはそういう言葉が一切ないんです。 에스더서에는 하나님, 여호와, 하나님의 영이라는 단어가 단 한 번도 언급되지 않습니다. エステレ書を読んでみれば神様、また主、またこの主の霊、そういう言葉が一回も出てないんです。 에스더가 살았던 바사에 하나님은 없었던 것일까요? エステがこの生活したペルシア、そういう国には神がいなかったことでしょうか。 하나님은 언급되지 않지만 신기한 일, 우연한 일이 이어집니다. 神様、そういう言葉は一回も出てないんですけれども、よく読んでみれば本当に神様の導き、神の御手の働きを私たちは知ることができます。 첫 번째는 왕후 폐위입니다. 最初はこの王妃がこのクビになる、そういうことが書いてあります。 세계 최강국의 왕의 명령에 왕후가 따르지 않습니다. このその時代最高の一番強い国であるペルシアの王が王妃に命じたんですけれども、王の命令にこの拒否したんです、王妃が。 이런 일이 있을 수 없는데 일어난 거죠. 그래서 왕후가 폐위됩니다. このようなことはもう決してあってはならないことですけれども、そういうことによって王妃がこの王妃の座から降りてしまうのです。 다음에 이어지는 일은 더 놀라운데요. 次の内容はもっとびっくりする内容です。 두 번째, 유다인 에스더가 왕후가 됩니다. それはユダヤ人エステルが王妃に選ばれることです。 페르시아에 세계 각국에서 온 여성들이 정말 많았을 텐데 유다인 에스더가 왕후가 됩니다. その時ペルシアにいろんな国からこの来ている美しい女性がたくさんいると思いますが、このユダヤ人であるエステルが王妃に選ばれたんです。 오늘날로 치면 이렇게 기초 화장품만 바르고 화장을 전혀 하지 않았는데 모든 사람에게 사랑을 받았습니다. 今の言葉でこの説明すれば、基礎の化粧も一切してないのに全ての人々に愛されるようになったことです。 확률을 따진다면 어떻게 될까요? この確率でこの計算すれば、そういう人が選ばれることは何%くらいだと思いますか。 하늘의 별 따기와 같은 확률을 뚫고 페르시아의 왕후가 되었습니다. それはもう星の空の
奉仕を取るぐらいの難しいそういう道だと思いますけれども、その道を通してエステルが王位に選ばれたことです。 유다인들에게 위기가 찾아오는데 신기한 일은 계속됩니다. ユダヤの人々に危機的な状況が襲ってくるんですけれども、その中でも不思議なことがあるのです。 하만이 자신에게 절을 하지 않은 모르드게뿐만 아니라 유다인 남녀를 막론하고 도륙하고 진멸하고 재산을 탈취하기로 마음먹고 준비합니다. この王に愛されているハマンという人々がこのユダヤ人たちをこの全部殺すためにこの自分の権力を利用する、また王の方にお願いしてユダヤの人々を子供から大人まで全部殺す、そういう計画を立てていたのです。 네, 아수에로 왕이 잠을 이루지 못합니다. その時王はなかなか寝ることができないんです。 여러분은 잠이 안 오실 때 어떻게 하시나요? 皆さん眠れない時どのようにしているんですか？ 아수에로 왕은 뭐 술을 마시거나 다른 산책을 하거나 다른 것을 할 수 있었을 텐데 네, 책을 읽습니다. その王はその時酒を飲むかまた散歩するかいろんなできることがあったにもかかわらずそういうことをしないでこの本を読んでいたのです。 세계 최강국의 왕국인데 책이 얼마나 많았을까요? その時世界で一番強い王国ですから王室に本がたくさんあったと思います。 그런데 그 많은 책 중에서 네, 역대 일기를 읽습니다. そのたくさんある本の中でこの宮殿の中にあるいろんな出来事が書いてあるその本を読んだんです。 그리고 그 역대 일기 중에서도 모르드게가 자신을 구한 이야기를 읽습니다. その中にモルデカイがこの王を救ってくださった記録が書いてあったのです。 그랬었구나 하고 넘어갈 수도 있는데 자신이 모르드게에게 상을 줬는지 확인합니다. こんなことがあったな、そのようにしてすぐパスすることもできたんだけど、王は自分が自分の命を救ってくださったモルデカイにこの報いを与えたのか、そのことをこの秘書たちに確認したんです。 마침 하만이 궁에 들어옵니다. その時ハナニアが入ってくるんです。 왕은 하만에게 존귀한 자에게 어떻게 해줘야 한다고 생각하냐 묻습니다. ハマンが入ってきたんですけれども、この王はハマンにこの王のために立派なことをしたい人にどのようにしたらいいのか、そのことを質問したのです。 하만은 왕이 생각하는 그 존귀한 사람이 자기라고 생각하고 자기가 원하는 것을 말합니다. ハマンは王が一番この大切にしてくださる人は自分だと思ってこの話しているんです。 에스라 느헤미야에 나타나는 하나님의 선한 손의 도우심이 에스더에는 나타나지 않습니다. エゼラとネヘミヤに書いてある神のこの御手の働き、そういう言葉がエステルには書いてないんですが、 에스더 저자는 일부러 하나님, 여호와, 하나님의 영이라는 단어를 사용하지 않았습니다. エステル記を記録したこの著者は意識的に神様、主、また神の霊、そういう言葉を記録しなかったと思います。 그러면서도 보이지 않는 하나님을 분명하게 증거하고 있습니다. にもかかわらず目に見えない神様が働いておられることを明確に証ししているのです。 오늘 우리가 에스더서에서 만나는 하나님은 어떤 분이십니까? 今日私たちがエステルを通して会う神様はどんなお方でしょうか。 첫 번째로 일상 가운데 함께 하시는 하나님입니다. 最初は日常の中で共にいてくださる神様です。 저는 에스더 1장을 읽으면서 1장의 주인공은 아하수에로 왕인 것 같다라는 생각을 했습니다. 私はこのエステル一章を読みながら一章の主人公は王であったと思ったんです。 아하수에로 왕이 어떤 일을 했는지 이렇게 기록한 문장이 많았습니다. アースエル王がどういう働きをしたのか、そのことを記録した内容が結構ありました。 하지만 하나님은 에스더가 왕후가 되도록 왕과 또 왕후의 마음과 행동, 모든 상황과 환경을 주관하셨습니다. にもかかわらず神様はエステルがこの王位になるようにその環境の中で人々の中で
見えないところで神様が働いておられることを知ることができました。 조금 전에 말씀드린 것처럼 네, 왕의 명령에 왕후가 따르지 않습니다. 先ほど話した通りにこの最初の王妃が王の命令に不従順したんです。 페르시아에 정말 많은 여성들이 있었을 텐데 유다인 에스더가 왕후가 됩니다. ペルシアの中にはたくさんの女性がいたにもかかわらずユダヤ人エステルが王位に選ばれるのです。 다른 여성들이 아무리 이렇게 최고급 관리를 받아도 따라올 수 없을 정도로 에스더가 너무너무 예뻐가지고 왕후가 된 것일까요? 他の女性がエステルより美しくないからエステルがこの王妃に選ばれたと思いますか？ 우리는 그렇지 않다는 것을 잘 알고 있습니다. 私たちはそうではないことをみんな知っていると思います。 저는 이 자리에 계신 여러분이 이제 얼마나 성실하게 살아오셨을지 이제 제가 아는 연배의 어른들을 생각하면서 네, 떠올려 볼 뿐이지만 결코 쉽지 않은 삶이었다는 것을 알고 있습니다. 私はこの推測ですけれども皆様がここまで導かれたんですけれども決してこの簡単な道のりではこのなかったことだと私は思っております。 열심히 일하고 아끼고 모아서 자녀들 공부시키고 뒷바라지 하셨다는 것을 알고 있습니다. 一生懸命働いてまた節約して子どもたちの教育のために全ての力を注いだと私は覚えております。 경제적인 어려움을 당하고 가족이 다치거나 아프고 뜻하지 않았던 문제를 만나 나 홀로 고군분투한다고 생각했던 그때에도 この一生懸命頑張ってもこの病の子どもやまたこの全てが満たされてない環境の中で一生懸命苦労しながらこの親の皆様は歩んできたと私は覚えています。 그때도 우주 만물을 창조하시고 세밀하게 다스리시는 하나님, 공중나는 새를 먹이시고 들꽃을 입히시는 하나님, 참새 한 마리도 그냥 떨어뜨리지 않으시는 하나님께서 함께 하셨습니다. その時でもこの宇宙万物を作られた神様がスズメさえも養ってくださる神様がこの一番苦労の時にも共にいてくださるのです。 다른 사람과 비교할 때 아쉬운 것, 부족한 것이 있으십니까? 他の人と自分と比べる時この足りないことが私にはたくさんあるそのように感じる時がありますか？ 내 눈에 보이지 않는다고 하나님의 은혜를 당연한 것으로 여기지 마시기 바랍니다. 私の目に見えないからこの神の恵みを軽く考えないでください。 내가 누려왔던 모든 것들이 하나님의 은혜입니다. 私が今までこの経験したすべてのことが神の恵みです。 내 삶에 당연한 것은 하나도 없습니다. 私の生活の中で当たり前などそういうことは一つもないんです。 모든 것이 하나님의 은혜입니다. すべてが神の恵みです。 이 고백이 우리 모두의 고백이 되길 바랍니다. この告白が私たち一人一人の告白になりますように。 오늘 우리가 만나는 하나님은 어떤 분이십니까? 今日私たちが会う神様はどんなお方ですか？ 두 번째로 기도 가운데 함께 하시는 하나님입니다. 第2番目には祈りの中で共にいてくださる神様です。 4장 1절에서 3절 말씀을 보시기 바랍니다. 4章の1節から3節の内容をご覧ください。 모르드게뿐 아니라 유다인이 옷을 찢고 굵은 베옷을 입고 재를 뒤집어 쓰고 금식하며 애통했습니다. モルデカイだけではなくてすべてのユダヤの人々が衣を引き裂きまた荒布をまどいて灰をかぶってこの断食しながら祈っていたのです。 왜 모르드게와 유다인들이 애통하고 있을까요? なぜモルデカイとユダヤの人々はこの激しく大声で泣いているんでしょうか？ 모르드게가 하만에게 절하지 않았기 때문입니다. モルデカイがハマンにこのひざまつくことをしなかったからです。 모든 사람이 하만에게 절을 했는데 모르드게만 하지 않았습니다.
すべての人がハマンの前でこの膝をかがめて挨拶したんだけど、モルデカイはしなかったんです。 화가 난 하만은 자신이 가진 막강한 권력으로 모르드게뿐만 아니라 모든 유다인을 진멸하기로 마음먹었습니다. そのことで腹が立ったハマンはモルデカイだけじゃなくて、彼の民族、ユダヤの民族までも全部殺すことを計画していたのです。 모든 유다인이 꼼짝없이 죽게 생겼습니다. すべてのユダヤ人たちがこのままいったら全部殺されるようになっていたのです。 그러나 유다인들의 위기에는 보다 근본적인 이유가 있습니다. しかしもっと根本的なこの理由がもう一つあります。 유다인들이 거룩한 하나님 백성의 정체성을 버리고 세속적인 욕망을 따라 살았기 때문입니다. それはユダヤの人々は神の民としてのアイデンティティを失われてしまって、この世と妥協しながら生活したその罪の結果でもあったのです。 예루살렘으로 돌아가지 않고 바사에 정착했습니다. 彼らはこの捕虜の期間の時、エルサレムに帰らないでそのままペルシアの国に滞在していた人たちです。 성공을 위해 거룩한 정체성을 버리고 이방인과 결혼했습니다. 成功のために聖なるアイデンティティを捨てて、その異様の人々と結婚してそこに滞在していた人が多かったんです。 이런 이유들이 쌓이고 쌓여 피하기 힘든 위기를 만나게 된 것입니다. このような理由が続けて重ねてこのような時が来たのです。 위기를 만난 유다인들이 금식하고 애통합니다. この危機的な状況に置かれているユダヤの人々は断食しながら神様に叫び求めたのです。 이 행동들에는 어떤 의미가 있을까요? このような行いにはどういう意味があるんでしょうか。 우리는 하나님이나 기도라는 용어가 없어도 私たちはこの御言葉の中に神様、祈り、そういう言葉がなくても、 모르드게와 유다인들이 하나님께 슬픔을 아뢰고 회개 기도하고 있구나 알 수 있습니다. モルデカイとユダヤの人々が神様の前で自分たちの罪を悔い改めながら神の助けを持っている祈りをしたことをすぐ分かるでしょ 모르드게가 굵은 베옷을 입고 금식한다는 소식을 들은 에스더가 모르드게가 입을 의복을 보냅니다. う。モルデカイがこの断食しながらこの宮殿の前にこのいることを聞いて、エステレは彼がこの着替えできる服を送ったんです。 그러나 모르드게는 받지 않습니다. しかしモルデカイは拒否したのです。 에스더가 그 이유를 자세히 알고자 내시 하닥을 보냅니다. エステレはその理由を具体的に知るためにはこのハダクというしもべを使わします。 모르드게는 유대인들에게 임한 위기가 심각하다는 것을 알려줍니다. このモルデカイは今ユダヤ人たちの目の前にある深刻さをこのエステルに伝えます。 그러면서 에스더에게 왕에게 나아가서 자기 민족을 구하라고 합니다. その時エステルに王のところにいて私たちの民族を救うようにお願いするんです。 에스더는 모르드게의 말을 듣고 난색을 표합니다. エステルはモルデカイの話を聞いて、これは困ったなと考えたんです。 페르시아 법에 따르면 누구든지 왕이 부르지 않았는데 왕에게 나아가면 죽기 때문입니다. ペルシャの法令によれば、王が読んでないのに王位であっても王のところに行けば死刑にされる、そういう法律があったからです。 예외적으로 왕이 금규를 내밀어야지만 살 수 있었습니다. しかしその環境の中でも王様が金の尺を差し伸ばせばその人は生かされるのです。 에스더가 유다 사람임에도 이렇게 너무 예뻐가지고 왕후가 됐으니까 자기 미모 믿고 그냥 이렇게 나가면 될까요? このエステレはもう自分が誰よりも美しい女性ですから、自分の美を確信して王のところにいたら王がすぐこの命を守ってくれるんでしょうか。 에스더가 왕에게 나가지 못한 지가 30일이 되었습니다. エステレは30日間王が読んでなかったので王に会いに行くことをしなかったんです。 에스더를 향한 왕의 사랑이 식었다는 의미입니다. このエステルに対する王の愛が今冷えている、その30時間全然読んでない、そういうこと、その意味もあるんです。
부르지도 않았는데 왕 앞에 나갔다가는 죽을 것이 뻔했습니다. 自分を呼んでくれなかったのに王のところに行ったらもう間違ったら殺されてしまうかもしれない状況です。 모르드게가 난색을 표하는 에스더의 말을 듣고 단호하게 말합니다. モルデカイは迷っているエステレに明確に伝えます。 4장 14절 말씀입니다. 4の中の4節、もしあなたがこのような時に沈黙を守るなら別のところから助けと救いがユダヤ人のために起こるだろう。しかしあなたもあなたの父の家も滅びるだろう。あなたがこの王国に来たのはもしかするとこのような時のためかもしれない。 모르드게 이 말을 듣고 에스더는 어떻게 반응합니까? モルデカイのこの言葉を聞いてエステレがどのように反応するんでしょうか。 4장 16절입니다. 16節です。行ってスサンにいるユダヤ人をみんな集め私のために断食してください。3日未半食べたり飲んだりしないようにしてください。私も侍従たちも同じように断食します。そのようにした上で法令に背くことですが私は王のところに参ります。私は死ななければならないのであれば死にます。 에스더가 어떤 부탁을 했습니까? エステレはどういう願いをしたんでしょうか。 모든 유다인을 모아 자기를 위해 3일 동안 금식해 달라는 요청입니다. ユダヤ人たちを集めて自分のために3日間断食祈りするようにお願いしたんです。 그리고 에스더 자신도 시녀와 함께 금식하며 하나님께 매달립니다. エステル自身も自分の師匠たちと共に断食しながら神の助けを求めていたのです。 어떻게 되었습니까? どうなったんでしょうか。 페르시아 2인자로서 두려운 것이 없었던 하만은 나무에 달려 죽습니다. ペルシャで第2番目のポジションであったハマンは結局自分が作った高いこのはしごのようなところで自分がつけられて亡くなります。 하만의 손에 죽을 뻔했던 모르드게는 페르시아의 가장 극진한 상을 받습니다. この代わりにモルデカイはこのペルシアの王の愛を受けてたくさんの報いを受けるようになったんです。 모르드게는 페르시아의 2인자가 되어 유다인의 생명을 위협하는 자들을 오히려 진멸할 수 있게 되었습니다. モルデカイはペルシアの第2位のポジションを王からいただいてユダヤ人殺そうとした人々を裁くそういうことまでできるようになったのです。 이렇게 하나님은 간절한 기도에 응답하셔서 하나님의 백성을 구원하셨습니다. このように神様はこの断食しながら切に祈るその祈りを聞いてくださって危機的な状況に置かれたユダヤ人たちを救い出してくださったのです。 사랑하는 성도 여러분, 위기 가운데 계십니까? 愛する生徒の皆さん、危機的な状況に置かれているんでしょうか。 우리 하나님은 모르드게, 에스더, 유다인들의 간절한 기도를 들으시고 위기 가운데에서 구원하신 분이십니다. 私たちの神様はモルデカイ、エステル、ユダヤの人々の切なる断食の祈りを聞いてこの答えてくださった神様です。 우리를 두렵게 하는 그 어떤 문제도 한 번에 해결하실 수 있는 전능하신 하나님이십니다. 私たちがこの難しい問題に接していた時、神様はいつでも解決できる全能なる主なる神様です。 저는 오늘 일부러 하나님께서 하나님의 백성을 어떻게 구원하셨는지를 뛰어넘었는데요. 私は今日わざわざ神様が自分の民をどのように救ってくださったのか具体的に説明することができなかったんですか。 중간에 어떤 일이 있었는지 잘 알고 계시죠? 皆さんその間にこのどういうことがあったのか聖書を読んだ人はよく知っていると思います。 우리가 믿는 하나님은 어떤 분이십니까? 私たちが信じている神様はどんなお方でしょうか。 마지막 세 번째, 헌신 가운데 함께 하시는 하나님입니다. 最後の3番目ですけれども私たちの献身の中に共にいてくださる神様です。 우리 4장 16절 말씀 다 함께 한번 읽을까요? 4の16節の御言葉を
みんなで一緒にお読みいたしましょう。4の16節3、はい。いて、スサンにいるユダヤ人をみんな集め、私のために断食してください。3日半食べたり飲んだりしないようにしてください。私も知主たちも同じように断食します。そのように法令に背いたことですが、私はこのところに参ります。私は死ななければならないのでしたら死にます。 에스더는 모르드게의 말을 듣고 같이 기도만 한 것이 아닙니다. このエステルはモルデケの言葉を聞いてただ祈りだけしたことではありません。 죽으면 죽으리라 자신의 목숨을 아끼지 않고 왕 앞에 나아가기로 결단했습니다. 死ななければならないのでしたら死にます。そういう覚悟を持って王のところにいたのです。 그리고 3일 동안 금식한 후에 왕 앞에 나아갔습니다. もちろん3日間断食した後王のところにいたのです。 에스더가 왕 앞에 나갈 때 하나님께서 아하수에로 왕의 눈에 에스더가 매우 사랑스럽게 보이게 하셨습니다. このエステルが王のところに行くとき、神様が王の前で本当にこの王に愛される、そういうような心を与えたと思います。聖書の中にこの韓国の聖書はアースウェル、日本語の聖書はクッセル、クセス、そのように訳されておりますけれども、ヘブル語の発音とギリシャ語の発音の差ですので同じ王です。 하나님은 왕이 금규를 내밀게 하셨고 에스더에게 소원을 말하게 하셨습니다. 神様が王の中に働いてくださって、エステルが王のところにいたとき、王が金の尺を差し伸ばすように神様が働いてくださったんです。それで王がそのようにしたのです。 우리가 생각하는 한계가 있습니다. 私たちが考えるとき限界があります。 다른 일은 가능할지 모르지만 이거는 절대 안 돼라고 생각하는 일이 他のこ 있습니다. とは可能であってもこれだけは絶対できない、そのように私たちが考える時があるかもしれません。 한계점에 있을 때에도 우리가 생각하는 것보다 더욱 이루시는 하나님을 믿고 담대하게 나아가시기 바랍니다. 人生のさまざまな限界があった時でも、私たちの考えを乗り越えて働いておられる神様を信じて、その時にもこの忠実に勇敢に生きることができればと思います。 만일 모르드게의 말을 듣고 에스더가 잠잠했더라면 어떻게 되었을까요? もしモルデカイの話を聞いてエステルが何にもしないでそのまま沈黙してしまったらどうなったと思いますか？ 아무리 그래도 저는 못해요. 부름받지 않은 사람이 왕에게 나아가면 왕후도 예외 없이 죽는다고요 라고 말하면서 가만히 있었더라면 어떻게 エ 되었을까요? ステルがこの王が私をこの呼ぶことをしないのに私が王のところにいてしまったら私は殺されます。これだけは絶対できません。そのようにもししたならばどうなったと思いますか？ 하나님은 모르드게의 믿음처럼 다른 사람을 사용하셔서 다른 방법으로 유다인을 구원하셨을 것입니다. もしエステルがそのようにしたならば、この14節に書いてある通りに、もしあなたがこのような時沈黙を守るなら、別のところから助けと救いがユダヤ人たちのために起こっただろう。他の方として神様が彼らを救ってくださったでしょう。 예수님께서 벳세다 들판에서 제자들에게 먹을 것이 있나 찾아보라고 하셨습니다. イエス様はベスタイダそういう原野で弟子たちに食べ物があるのか探すようにしたんです。 그때 모든 사람이 이게 무슨 도움이 되겠어라고 생각하고 아무도 음식을 내놓지 않았더라면 어떻게 되었을까요? その時こんなに人が多いのに自分が持っている食べ物をこれがあります、そういう人が一人も現れなかったならば、その時どうなったと思いますか？ 광야에서 40년 동안 200만 명에게 만나와 메추라기를 내려주신 하나님께서 성인 남성 5천 명, 여성과 아이들 다 합쳐야 2만 명 되는 사람 먹이시는 게 어려운 일일까요? 荒野でこの40年間約200万人のイスラエルの民を食べさせてくださった神様がこの
神であるイエス様がその時男性だけ5000人ですね、女性子供入れても2万人ぐらいいたと思いますけれども、彼らに食べ物を持って満たすことはこれは難しいことでしょうか。 네, 누워서 떡 먹기입니다. そんなことは簡単にできるものです。 하지만 예수님은 한 아이의 한 끼 식사를 귀하게 사용하셨습니다. しかしイエス様は一人の少年のこの1回分のこの食事を用いてくださって大きな宮座を表してくださったのです。 전능하신 하나님께서 구원하기로 작정하신 사람들의 마음을 감동하셔서 스스로 교회에 가서 말씀을 듣고 스스로 예수님을 믿게 못하실까요? この全能なる神様がこの救われようとしている人々をこの教会にいて救われるように、そういう働きが神様はできないんでしょうか。 그런데 하나님은 우리가 가서 모든 민족을 제자를 삼아 아버지와 아들과 성령의 이름으로 세례를 베풀고 예수님이 분부한 모든 것을 가르쳐 지키게 하셨습니다. しかし神様はこの自分が直接しないで、主の弟子たちがこのすべての作られた人々のところにいて福音を述べ伝えるように彼らをドロ者として招いてくださったのです。 장래가 기대되는 젊은이가 있었습니다. この未来がこの保証されている若い青年がいました。 가말리엘에게 율법을 배웠고 로마 시민이었습니다. ガマリエルのこの学者から律法を学び、またローマの市民権も持っていました。 그런데 그 길을 버리고 자신의 생명을 조금도 아까운 것으로 여기지 않고 온갖 고난을 당하며 자신이 박해했던 예수 그리스도를 전했습니다. このにもかかわらず、この彼は自分が以前迫害したイエス・キリストに出会って、このイエス・キリストを伝えるために今までのすべての特権をギブアップした人がいたのです。 이 정도 헌신했으면 제가 이만큼 했습니다 라고 말해도 되는 것 아닐까요? 私がここまでこの忠実に働いたら神様はこのぐらい私は献身したでしょういうこともできるかもしれません。 그런데 사도 바울은 나의 나된 것이 하나님의 은혜, 모든 것이 하나님의 은혜라고 고백합니다. しかし使徒パウロは自分が今の自分になっていることは自分の努力ではなく全てが神の恵みであったことを告白したのです。 온 우주를 창조하시고 역사를 주관하시는 하나님께 인간의 도움은 필요 없습니다. 宇宙万物を作られた神様は人間の助けをもらう必要がないんです。 그런데 하나님은 하나님의 일에 함께할 수 있는 특권을 우리에게 주십니다. しかし神様は神様の働きのために共にパートナーとして働く人々を神様はいつも探しているのです。 하나님과 함께하는 특별한 자리에 우리를 초대하십니다. 神様の技のために私たちを招いてくださるのです。 그리고 하나님께서 역사하십니다. そのように生きるとき神様が彼らを用いてくださるのです。 하나님께서 다 하시고 수고했다고 정말 잘했다고 고맙다고 사랑한다고 하시면서 그 영광을 우리에게 나눠주십니다. 神様はそのような人を見てあなたはよくやった、その神様が受けているその素晴らしい栄光を彼らにこの与えてくださる主です。 하나님은 에스더서에 단 한 번도 언급되지 않으셨는데 어쩌면 이토록 절묘하게 일하실 수 있으실까요? エステルの中には神様という言葉が一回も書いてないにもかかわらず、神様は一人の献身者をどのように見事に導いてくださって共におられることを示してくださったんでしょうか。 하나님은 우리 일상 가운데 함께 하십니다. 神様は私たちの日常の中でいつも共にいてくださいます。 하나님은 우리 기도 가운데 함께 하십니다. 神様は私たちの祈りの中で共にいてくださるのです。 하나님은 우리 헌신 가운데 함께 하십니다. 神様は私たちの献身の中に共にいてくださるのです。 에스더와 모르드게의 하나님께서 오늘도 우리 일상 가운데 보이지 않게 역사하고 계심을 믿고 간절히 기도하며 헌신하는 저와 여러분이 되길 바랍니다. モルデカイとエステルの神様が
私たちの日常の生活で共にいてくださり、また私たちの祈りの中で共にいてくださり、私たちの献身の中で共にいてくださるその神様をもっともっと体験できればと思います。 기도하겠습니다. お祈りします。 우주 만물을 창조하시고 지금도 세밀하게 다스리시는 하나님 아버지, 宇宙万物を作ってくださり、今も具体的に支配しておられる父なる神様、 하나님의 은혜에 감사드립니다. 神の恵みに感謝します。 그런데 저희의 믿음이 부족합니다. しかし私たちの信仰が足りないんです。 아플 때, 경제적으로 어려울 때, 힘들 때 하나님이 없다고 느껴질 때가 있습니다. 病気の時、また経済的に大変な時、また自分の力でどうすることもできない時、祈っても神様が答えてくださらない時、神様がいないんじゃないか、そのように思う時もあります。 그때 에스더의 말씀을 기억할 수 있도록 도와주십시오. その時エステルの御言葉をしっかり覚えることができるように導いてください。 우리 일상 가운데 함께 하시는 하나님, 私たちの日常の中で共にいてくださる神様、 우리 기도 가운데 함께 하시는 하나님, 私たちの祈りの中に共にいてくださる神様、 우리의 헌신 가운데 함께 하시는 하나님, 私たちの献身の中で共にいてくださる神様、 그 하나님을 믿고 기도하며 헌신하게 해주십시오. その神様を信頼して祈りながら献身する私たちとなりますように導いてください。 그때 하나님의 은혜와 평강을 누리며 하나님의 자녀된 권세를 누리게 하실 줄 믿습니다. そのように生きる時、神様の恵みと平安をいただき、また神の子供の特権を豊かに味わうようになると信じます。 우리가 기대하고 기도하는 것보다 하나님께서 더욱더 응답하시고 이루어 주실 줄 믿습니다. 私たちの期待と祈りよりもっと大きなもので答えてくださる神を信じます。 감사드리며 우리 주 예수 그리스도의 이름으로 기도드렸습니다. 感謝し、主イエスキリストの皆によってお祈りをいたします。アーメン。